నమస్కారం. నా పేరు డాక్టర్ పురు ధవన్ మరియు ఈరోజు ఈ వీడియోలో మనం చర్చించబోతున్నాం. కిడ్నీ ఫెయిల్యూర్ సమయంలో శ్వాస తీసుకోవడంలో ఇబ్బంది ఎందుకు వస్తుంది? కిడ్నీ చెడిపోతున్నప్పుడు దాని మన ఆరోగ్యంపై ప్రభావం ఏమిటి అనేది మనం అర్థం చేసుకునే ప్రయత్నం చేస్తాము. ఈ వీడియోలో మనం మొదటగా శ్వాస తీసుకోవడంలో ఇబ్బంది ఎప్పుడు, ఎలా కిడ్నీ రోగి అనుభవించగలడో ప్రారంభిద్దాం. కాబట్టి మీకు తెలిసిన ఎవరికైనా కిడ్నీ సమస్య ఉంటే, నడిచేటప్పుడు శ్వాస తీసుకోవడంలో ఇబ్బంది ఉంటే అది వేరే విధంగా సూచిస్తుంది. అదే వ్యక్తిని మనం పడుకోబెడితే, అతను పడుకుంటే, నిద్రపోవడానికి పడుకుంటే, అతని శ్వాస ఆగడం ప్రారంభమవుతుంది అంటే అది వేరే కారణం వల్ల జరుగుతుంది. ఇప్పుడు ఈ కారణాలు ఏమిటి? ఎందుకు జరుగుతుందో దీన్ని మనం లోతుగా అర్థం చేసుకుందాం. కాబట్టి కిడ్నీ ఫిల్టర్ చేసే సమయంలో రక్తం లోపం ఉంటే, ఎందుకంటే కిడ్నీ తక్కువగా పనిచేస్తోంది. శరీరంలో హీమోగ్లోబిన్ తయారవ్వడం లేదు. హీమోగ్లోబిన్ 5-6 చుట్టూ ఉండి ఇలాంటి రోగి మెట్లు ఎక్కితే శ్వాస తీసుకోవడం కష్టమవుతుంది. 10 అడుగులు నడిస్తే శ్వాస తీసుకోవడం కష్టమవుతుంది. శరీరంలో చాలా బలహీనత ఉంటుంది. రోగి లేవలేడు, ఎప్పుడూ నిద్రపోతూనే ఉంటాడు. అయితే మన శరీరంలో రక్తం కొరత ఉంటే మనకు శ్రమ చేయడంలో ఇబ్బంది కలుగుతుంది. కొంచెం పని చేసినా శ్వాస తీసుకోవడం కష్టమవుతుంది. ఎందుకంటే మీ శరీరానికి రక్తంలో ఆక్సిజన్ అవసరం ఎక్కువగా ఉంటుంది. కానీ మీ శరీరంలో అంత రక్తం లేదు. కాబట్టి మీ ఊపిరితిత్తులు వేగంగా ఆక్సిజన్ను లోపలికి తీసుకోవడం ప్రారంభిస్తాయి. ఎందుకంటే మొత్తం శరీరానికి వేగంగా ఆక్సిజన్ అందించాలి. ఎందుకంటే హీమోగ్లోబిన్ తక్కువగా ఉంది. కాబట్టి మన ఊపిరితిత్తులపై ఒత్తిడి పెరుగుతుంది. మన శ్వాస ఆడటం ప్రారంభమవుతుంది. అయితే ఇది మీరు గమనించాలి. రెండవ రకమైన శ్వాస సమస్య గురించి మేము చెప్పినప్పుడు అది రోగి తీసుకునే సమయంలో ఉంటుంది. అయితే కిడ్నీ ఫెయిల్యూర్ ఉన్న రోగుల్లో మరో సమస్యను కూడా మనం చూస్తాము. రోగి కాళ్లలో నీరు నిండిపోతుంది. మీరు ఊహించండి, మీ కాళ్లలో నీరు నిండిపోయింది. మీరు నిద్రపోతున్నప్పుడు మీ కాళ్ళు పైకి వస్తాయి. మీ ఊపిరితిత్తులు మరియు కాళ్ళు ఒకే స్థాయిలో ఉంటాయి. మీ కాళ్ళు మరియు ఊపిరితిత్తులు ఒకే స్థాయిలో ఉన్నప్పుడు మీ కాళ్ల నుండి నీరు మీ ఊపిరితిత్తులలోకి ప్రవహిస్తే ఏమవుతుంది? మీరు 5 నుండి 10 నిమిషాలు పడుకుంటారు. మీకు మీ శ్వాసలో ఇబ్బంది అనిపించడం ప్రారంభమవుతుంది. మీకు ఉక్కిరిబిక్కిరి అనిపిస్తుంది. మీరు నీటిలో మునుగుతున్నట్లు అనిపిస్తుంది. ఎందుకంటే మీ ఊపిరితిత్తులలో నీరు నిండుతుంది. మీ ఆక్సిజన్ మోసుకెళ్లే సామర్థ్యం లేదా ఊపిరితిత్తుల విస్తరించే శక్తి నీరు నిండడం వల్ల తగ్గిపోతుంది. కాళ్లలో నీరు ఎందుకు నిండుతుందో? ఎందుకంటే అన్ని కిడ్నీ ఫెయిల్యూర్ రోగుల్లో ఈ సమస్య ఉండదు. అయితే కాళ్లలో నీరు నిండడం ప్రారంభమయ్యే కారణం ఏదో ఒకటి ఉండాలి. అందుకే ఇప్పుడు మనం దీన్ని అర్థం చేసుకోవడానికి ప్రయత్నిస్తాము. అందుకోసం మీరు ఏమి చేయాలో అంటే F.T రిపోర్ట్ లేదా L.F.T రిపోర్ట్లో టోటల్ ప్రోటీన్ విలువ ఉంటుంది. రక్తంలో ఎంత ప్రోటీన్ ఉందో అలాగే దాని కింద టోటల్ ఆల్బ్యూమిన్ అని రాసి ఉంటుంది. అయితే ఎవరి శరీరంలోనైనా ప్రోటీన్ పరిమాణం, ఆల్బ్యూమిన్ పరిమాణం ఈ రెండింటిలో ఏదైనా ఒకటి సాధారణ విలువ కంటే తక్కువగా ఉంటే రక్తం పలుచనవుతుంది. పలుచనవడం వల్ల దాని కొంత భాగం ద్రవ పదార్థం శరీర నరాల నుండి బయటకు వచ్చి కాళ్లలో నిండడం ప్రారంభమవుతుంది. కాళ్లలో నిండినప్పుడు మనం కాలు ఎత్తినప్పుడు అది ఊపిరితిత్తుల్లో నిండుతుంది. మొత్తం ప్రోటీన్ లోపం కారణంగా మీకు కాళ్లలో వాపు వస్తుంది. ఇదే విధంగా ఒక రోగి యొక్క థైరాయిడ్ చాలా ఎక్కువగా డిస్టర్బ్ అయితే, కానీ థైరాయిడ్ కాదు, థైరాయిడ్ TSH, T3, T4 ఇవి డిస్టర్బ్ అయితే అతని శరీరంలో కూడా మనకు వాపు కనిపిస్తుంది. ముఖ్యంగా కాళ్లలో. కానీ దాంతో శ్వాస తీసుకోవడంలో ఇబ్బంది తక్కువగా కనిపిస్తుంది. అప్పుడు మనం హీమోగ్లోబిన్ పూర్తి చేయాలి. ఇప్పుడు మనం హీమోగ్లోబిన్ కిడ్నీ ఫిల్ట్రేషన్లో పూర్తి చేయాలి. అందుకే మనం ప్రోటీన్పై దృష్టి పెట్టాలి. ఆహారంలో ఐరన్పై దృష్టి పెట్టాలి. ఫోలిక్ యాసిడ్, విటమిన్ బి ఇవి శరీరంలో రక్తం తయారవ్వడానికి అవసరం. ఏదైనా విధంగా రక్తం తయారవ్వడం ప్రారంభమైతే మనకు నడవడంలో ఇబ్బంది, శ్వాస తీసుకోవడంలో ఇబ్బంది తగ్గుతుంది. ఇలాగే మనం పాదాల్లో నీరు చేరడం గురించి మాట్లాడినప్పుడు మనం శరీరంలో మొత్తం ప్రోటీన్ను పూర్తి చేయాలి. ఇప్పుడు ప్రోటీన్ అనేది ఒకటి. మనం కిడ్నీకి ప్రోటీన్ ఇస్తే క్రియాటినిన్ తయారవుతుంది. ఇవ్వకపోతే వాపు వస్తుంది. అందుకే మనం సింపుల్గా జాగ్రత్తగా ఉండాలి. మన ఊపిరితిత్తులు మన కిడ్నీ కంటే చాలా ఎక్కువగా ముఖ్యమైనవి. ఎందుకంటే కిడ్నీ పూర్తిగా చెడిపోతే డయాలిసిస్ ఉంటుంది. అందులో భయం ఉంటుంది. కానీ ఊపిరితిత్తులు చెడిపోతే వెంటిలేటర్ ఉంటుంది.
వెంటిలేటర్ మరియు డయాలిసిస్లో ఒకదాన్ని ఎంచుకోవాలంటే మీరు డయాలిసిస్ను ఎంచుకుంటారు కదా. అందుకే మీరు ఎప్పుడూ మీ ఊపిరితిత్తులను చెడిపోనివ్వరు. కిడ్నీని రక్షించడానికి ఈ విషయం గుర్తుంచుకోవాలి. ఎందుకంటే వెంటిలేటర్ ఉంది మరియు వెంటిలేటర్ నుండి బయటకు రావడం సులభమైన పని కాదు. మరొక పని ఏమిటంటే మీరు మీ ఆహారంలో ప్రోటీన్ చేర్చాలి. కానీ ప్రోటీన్ అలా ఉండాలి. అది శరీరంలో శోషించబడుతుంది. శరీరంలో వ్యర్థ పదార్థం తయారు చేయదు. కాబట్టి ఎంతైనా వెజిటేరియన్ సోర్సెస్ మరియు ప్రోటీన్ ఉంటే అది ఒక కిడ్నీ ఫిల్టరేషన్ తీసుకోగలదు. ఎలా చేర్చాలో అది ఇవ్వబడుతుంది ఎందుకంటే అది శరీరానికి అవసరం. ప్రోటీన్ సప్లిమెంట్లు వస్తాయి. అవి కూడా ఇవ్వబడతాయి ఎందుకంటే శరీరంలో ప్రోటీన్ నింపాలి. మేము మూత్రంలో ప్రోటీన్ నష్టం జరుగుతున్న దాన్ని కూడా ఆపాలి. ఇప్పుడు శరీరం నుండి బయటకు వెళ్తున్న ప్రోటీన్ అది బయటకు వెళ్ళకూడదు. అందువల్ల మేము మూత్రంలో ప్రోటీన్ను తగ్గిస్తే, ఆహారంలో పెంచితే, మేము ఆహారంలో తీసుకున్నది శరీరంలో నిలవడం ప్రారంభిస్తుంది. రక్తంలో ప్రోటీన్ పెరగడం ప్రారంభమవుతుంది. కడుపు వాపు తగ్గడం ప్రారంభమవుతుంది. అలాగే ఊపిరితిత్తులను రక్షించడానికి డయూరిటిక్ మందులు కూడా ఉంచబడతాయి. శరీరంలో నీటి పరిమాణం తక్కువగా ఉండేలా చూసుకోవడం వల్ల ఊపిరితిత్తులకు ఇబ్బంది తక్కువగా ఉంటుంది మరియు రాత్రి నిద్రపోతున్నప్పుడు శ్వాస తీసుకోవడంలో ఇబ్బంది రాకుండా ఉంటుంది. కాబట్టి మీరు ఈ వీడియోను ఇక్కడ వరకు చూసి ఉంటే మీరు కిడ్నీ ఫెయిల్యూర్లో ఎందుకు ఇబ్బంది వస్తుంది, ఏ రకమైన ఇబ్బంది వస్తుంది మరియు దానికి పరిష్కారం ఏమిటో అర్థం చేసుకున్నారని నేను ఆశిస్తున్నాను. అయినప్పటికీ మీ మనసులో ఏదైనా సందేహం ఉంటే, ఏదైనా అడగాలనుకుంటే నన్ను అడగవచ్చు. ఇది చెప్పి నేను మీ అందరితో కూడా వీడ్కోలు తీసుకుంటాను. తదుపరి వీడియోలో కలుద్దాం. అప్పటి వరకు ఆనందించండి.